นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง ธัมมัง สังฆัง นะมัสสามิ อิโตปะรัง สักกัจจัง ธัมโม โสตะโพติติ เอาโอกาสต่อไปเด้อ เป็นการฟังพระธรรมเทศนานี่ล่ะ อันนี้ เนื่องด้วยวันพระเฮานี่นะ วันพระนี่เป็นวันที่เฮาอบรมบ่มนิสัย วันได้บุญหลาย เฮาอยู่เป็นโยมนี่ 100 มื้อพุ้นก็บ่ท่อจำศีลมื้อหนึ่ง บุญนั่นนะ เนี่ย คันเพิ่นเว้าอยู่หม่องหนึ่ง เพิ่นว่า โย จะ วัสสะตัง ทิเว ทุสสิโร อะสมาหิโต เอกะหัง ชีวิตัง เสยโย สีละวันตัสสะ ชายิโน เพิ่นว่า บุคคลผู้ใด เพิ่นว่า มีอายุอยู่บ่ได้จำศีลนี่ 100 ปี เพิ่นว่า ก็สู้บุคคลจำศีลมื้อหนึ่งคืนหนึ่งบ่ได้ เพิ่นว่า บุญนั่นนะ อยู่อายุหลายแต่ว่าบ่มีบุญก็มีเด้ อายุหลายบ่มีบุญ เป็นหยังจั่งบ่มี มันบ่ได้เฮ็ดเอานะ คือหมู่เฮานี่มาจำศีลกู้ศีล กู้ศีล สะสมไปเรื่อยๆ โอ้ย ตายไปก็บ่ตกนรกแล้วเนาะ อันเดียวเพิ่นจั่งว่าให้มีวันพระวันเพ็ญ เพิ่นว่า วันพระนี่เป็นวันจำศีล เพิ่นเว้าไว้ว่า เมืองมนุษย์ เพิ่นว่า คันศีลแปดจั่งซี้ เพิ่นให้อันมหาราชทั้งสี่ไปเลาะเบิ่งโลกมนุษย์นี่ ผู้ใดจำศีล 8 ค่ำนี่ ผู้ใดจำศีล พวกเทวดาว่า พระอินทร์ ไล่มันไป ซุมบ่จำศีล นั่นแหละ ไป เป็นสัตว์จั่งซั้นนะ เอ้ย ย่ำไป แสดงธรรมให้หมาฟัง ขึ้นแต่ม่านมันก็เห่าเล่นทั้งนั้น บาดนี้ เพิ่นให้มหาราชทั้งสี่ผู้เฝ้าสวรรค์ไปเลาะเบิ่ง เพิ่นว่า ไปสอดส่องสรญาณเบิ่ง โอ้ เมืองมนุษย์เขาพากันเลื่อมใสในพระพุทธ พระธรรม พระสงฆ์ เขาเลื่อมใสในการรักษาศีลอยู่บ่ เพิ่นว่า เขาให้ทาน เขารักษาศีล เขาเจริญภาวนาในวัน 8 ค่ำอยู่บ่ มันไปเบิ่ง เพิ่นว่า มหาราชทั้งสี่ เพิ่นเฝ้านะ เพิ่นเฝ้าสวรรค์ พระอินทร์สั่งให้ไปเบิ่ง คันเห็น โอ้ย ก็วันพระว่าซั่น มีคนจำศีลอยู่นั่น แต่ว่ามันก็บ่หลายเด้ สมมุติว่าในน้ำยืนจั่งซี้ คนจำศีลก็สินับหมดคือวัดจัก ก็สิบ่หลายปานใดเด้เนาะ อยากน้อยแน่อยู่เด้เนาะ บางวัดเพิ่นก็พักผ่อนตั้งแต่ออกพรรษาพุ้น เท่าเดี๋ยวนี้ มันก็น้อยเติบอยู่เด้ บาดนี้ มหาราชทั้งสี่เพิ่นก็ไป โอ้ย คนจำศีลเนาะ อยู่ในเมืองมนุษย์นั่นยังมีอยู่ ว่าซั่นว่า ยังมีหลายอยู่ แต่ละวัดละวา หรือบ่เข้าวัดก็ตาม เพิ่นก็ยังเลื่อมใสในพระพุทธ พระธรรม พระสงฆ์ เลื่อมใสในศีล เลื่อมใสในให้กินให้ทานอยู่ ว่าซั่นว่า เพิ่นว่า ซุมเทวดาดีใจ โอ้ย สาธุ สาธุ ว่าซั่น เมืองสวรรค์ เฮาสิมี ต่อไปเฮาสิมีอันเพื่อน มีมิตร สิมาเกิดเป็นเทวดา ว่าซั่นว่า ซุมนั้นก็พากันดีใจถ่าอยู่พุ้นเด้ เมืองสวรรค์สิบ่ฮ้าง ว่าซั่นว่า ลางเทื่อก็หาคนสิไปเกิดในสวรรค์มันหน่อยนะ เทวดาโลด หมู่บ่หลายนะ หมู่เทวดาบ่หลาย บ่มี มันก็สิเหงาๆ แหน่ แนวเทวดาบ่หลายนี่ก็ได้ ส่ำคนจำศีลนี่ก็มีหมู่น้อยๆ ก็เป็นสิบ่ม่วนคือกันเด้เนาะ พ่อใหญ่คูณเนาะ อันนี้ยังพอม่วนอยู่ ยังจักสิฮอดมื้อใดล่ะ เหลียวเบิ่งนั่น เฒ่าหมดแล้ว ยังไปเมืองเทวดาบัดนี้ โอ้ย ว่าซั่นว่า สวรรค์สิบ่ฮ้าง ว่าซั่นว่า สิมีคนมีบุญมาเกิดนำต่อไป บ่ดนเขาก็ตายเด้หั่น ว่าซั่นว่า เฮาก็เตรียมตัว ยินดีปราโมทย์ คนมีบุญสิมาเกิดนำ เขาว่า บัดนี้รอไปอีก มันบ่มี ว่าซั่นว่า คนคู่มื้อนี่ โอ้ย มันมีแต่โลภ มีแต่โกรธ มีแต่หลง บ่มีการให้ทานรักษาศีลอิหยัง ว่าซั่นว่า มันมีตั้งแต่เล่นแต่กินแต่เที่ยว หนึ่ง เต็มไปด้วยความโลภ มีตั้งแต่แย่งกัน แย่งกัน แย่งดินกันอยู่ แย่งคู่กันนอน แย่งทรัพย์สมบัติ แย่งทำมาหากินกัน ว่าซั่นว่า สอง มันก็มีด้วยความโกรธ ว่าซั่นว่า เต็มไปด้วยความโกรธ อิจฉาพยาบาทกัน มันว่า สาม เต็มไปด้วยความหลงมัวเมาในลาภยศสรรเสริญนินทาทั้งหลาย โอ้ย ซุมเทวดาเนี่ย โอ้ย เฮานี่สิหมดหมู่แล้ว ว่าซั่นว่า เป็นหยังจั่งหมด โอ้ย ซุมนั้นมัน นรกสิเต็ม สวรรค์สิฮ้าง ว่าซั่นว่า เมืองสวรรค์ เทวดาไปเกิดหน่อยนะ ส่ำวัดนี่แหล้ว วัดคนมีศีลนี่ก็สิหน่อยจั่งซั้นซะ คนมาบวชก็สิหน่อย บางวัดก็อยู่องค์เดียวจั่งซั้นน่ะ วัดสิฮ้างตัวนี้ คันอยู่เมืองเฮาน่ะ วัดสิฮ้าง แต่ว่าพวกขี้เหล้าเมายา พวกอันบ่มีศีลมีธรรมนั่นหลาย บาดนี้ เขาว่านรกสิเต็ม เขาว่ากันแนวนั้น คันสิเว้าภาษาเฮา คนเข้าวัดมันหน่อย คนเข้าคุกน่ะมันหลายจั่งซั้นนะ เป็นไปได้เด้เนาะ คุกจนบ่มีหม่องขังเด้ อันนี้เว้าพื้นปัจจุบันว่า โอ้ย คนเข้าคุกเป็นเท่าใดแสนได้ยังเนี่ย จำศีลสิมีหยังนี่ ก็ว่าหลายกว่าหมู่เด้ จั่งซี้ก็ได้ มันสิหลายอิหยังเนาะ วัดนำหมู่กันลอยๆ แล่ๆ บาดนี้ ผู้เฒ่าติล่ะบาดนี้ ผู้เฒ่าเคยอบรมบ่มนิสัยมาก็ยังมีศรัทธาอยู่ ขาแข็งบาดนี้ นั่งไปปวด เพราะว่าเมื่อย เพราะว่าย่างไปตำตอหน่อยๆ ก็ดวนหน้าดวนหลัง ต่อไปก็ประจำอยู่เฮือนแล้วบาดนี้ รอท่าตายบาดนี้ ยังว่าเฮาก็ฝึกไว้ก็ดีอยู่เด้ บาดนี้มื้อ 15 ค่ำบาดนี้ พระอินทร์เพิ่นสอดส่องทรญาณลงมานะ มาเบิ่ง เลาะเบิ่ง โอ้ย คันมีคนจำศีล พระอินทร์ดีใจบาดนี้ สักกะเทวราชนั่น เมืองสวรรค์สิรุ่งเรือง เพราะว่ามีแต่คนมีบุญมาเกิดนำ มันอยู่เย็นเป็นสุข ว่าซั่นว่า มีแต่คนบำเพ็ญศีลบารมีมา มีแต่คนมีบุญ รัศมีของแต่ละคนนี่ก็เปล่งปลั่ง ว่าซั่นว่า โอ้ มดคู่ลงมาใส่คอเว้ย พระอินทร์ก็ดีใจ เทพบุตรสิมาเกิดนำหลาย เทวดาสิมาเกิดนำหลาย ว่าซั่นว่า คันบ่มีพระอินทร์ก็เหงาแล้วบัดนี้ เทวดาเก่าก็ไปเกิดนำ เทวดาใหม่ก็บ่มา กูก็สิบ่ซื่น บ่มีหมู่มีพวกปานใดนะ มีเด้ บางครั้งบางคราว เทวดาหลาย บางครั้งบางคราวคนทำชั่วเมืองมนุษย์นี่มันหลาย คนไปเกิดเป็นเทพบุตรบดามันก็น้อย ลางเทื่อเทวดาที่มีอยู่ก่อนน่ะ พอหมดบุญบัดมาเกิดก็มี ซั่นนะ เฮาเอาดีๆ แล้ว เพิ่นว่าพิจารณา หนึ่ง เพิ่นให้บำเพ็ญกุศล บำเพ็ญภาวนา คันสิเว้าง่ายๆ เพิ่นน่ะว่า เฮานี่บำเพ็ญแนวหนึ่งก็เพิ่นให้มีเมตตา เมตตา กรุณา มุทิตา อุเบกขา เพื่อละโลภ ละโกรธ ละหลง อันนะ อันนี้อันหนึ่งเด้ นี่ก็ได้บุญเด้ ผู้ใดแผ่เมตตา เพิ่นว่า เจริญเมตตาภาวนา เพิ่นว่า ผู้นั้นสิได้บุญเป็นจำนวนมาก แผ่เมตตาก็บ่หลาย ระวังจิตของเฮานะ จิตของเฮานี่ มันสิเกิดความรัก ความใคร่ ความหึง ความหวง ความห่วง ความใยจนเกินไปนะ อันนั้น คันไปฮักอิหยัง มันก็ฮัก มันก็ยึดมั่นอยู่หั่น มันเป็นเชือกผูกคอปอผูกศอก เพิ่นว่า เพิ่นจึงว่าให้ฮู้จักปล่อยจักวาง เพิ่นว่า ฮู้จักปล่อยจักวาง เมตตา เนี่ย บางคนนี่ จั่งว่ามีพระภิกษุเพิ่นไปบิณฑบาต เขาจับโจรได้ จับโจรได้แล้ว โอ้ย เขาใส่โซ่ตรวน บ่จักผูกศอกขัดหลังไป พวกภิกษุเบิ่ง โอ้ย เพิ่นว่าเครื่องจองจำม่วนนี่ มันบ่แม่นธรรมดา มันบ่หลุดออกได้ เครื่องจองจำเลยไปกว่านี้มีอยู่บ่ มันสิมีบ่หนอ กลับวัดก็เลยไปถามพุทธเจ้า ข้าพเจ้าเห็นเครื่องเขาจองจำจับโจรได้ พระองค์มีอยู่บ่เครื่องจองจำที่มันเฮ็ดให้คนตกนรก โอ้ เฮ็ดให้คนเป็นทุกข์เป็นยาก ตกนรก ก็เครื่องจองจำม่วนนี่มา สิหลุดออกยาก โอ้ย อันนี้มันแค่ภพเดียวเท่านั้นเด้นั่น เพิ่นว่า ตายแล้วมันก็เครื่องจองจำหมดไปนำ บ่แม่นเครื่องจองจำอันแท้จริงดอก อันเครื่องจองจำอิหยังที่มันสละหลุดได้ยาก ว่าซั่นว่า โอ้ย เพิ่นว่า เครื่องจองจำหนึ่ง เพิ่นว่า ผู้ใดก็ตามยินดีในทรัพย์สมบัติภัสถานบ้านช่องเงินทองไร่นาที่ดินทั้งหลาย จิตมันไปผูกพันอยู่หั่น มันลืมบำเพ็ญกุศล มันเศร้ามันหมองเนี่ย เพิ่นว่า เยิ่มด้วย จิตเนี่ยมันเป็นราคะ มันยึดเอาซะแท้ๆ บางคนก็ฮักลูก ฮักสมบัติ ฮักเงิน ฮักทอง ฮักข้าว ฮักของ มันผูกมัดแฮงแท้เด้ หนีบ่ได้นะ สมมุติว่าสิมาจำศีลจั่งซี้ หรือสิออกจากมัน มันก็ออกบ่ได้ มันผูกไว้จนฮอดมื้อตายพุ้นเด้ จนเขาเอาเข้าโลงศพพุ้นเด้ มันจั่งได้ย้ายหม่อง จิตเฮานี่ก็ได้เนาะ แต่ว่ามาจำศีลก่อนจั่งซี้ มันหาวิธีออก เอาเป็นอริยทรัพย์นั่นก็ได้ เมื่อเขาตายไป เพิ่นว่า เขาก็เศร้าหมอง เพิ่นว่า เพราะว่าเขาบ่ฮู้จักปล่อยจักวาง ความยึดมั่นถือมั่น เพิ่นถือว่าเป็นของเพิ่น ที่เพิ่นหามาได้ จิตมันก็เลยคิดหมกมุ่นอยู่แต่แนวนั้น เพิ่นว่า ส่ำกันกับว่า เฮาฮักลูกจั่งซี้ บ่แม่นฮักธรรมดาเด้ ห่วงลูกจั่งซี้นะ ฮักลูกคือเชือกผูกคอ บัดนี้ มันใหญ่ซะก่อน เพราะว่าใหญ่มามันก็ไปอีกอย่างหนึ่งอีกแล้วเนาะ มันก็ไปเฮ็ดแนวหนึ่งอีก ก็ห่วงบ่เซาตินะ โอ้ย นั่นเป็นเชือกอันจองจำ เพิ่นว่า พุทธเจ้าเพิ่นเลยว่า เฮานี่เนาะ เฮาเกิดเป็น ใช้ชาติเป็นโพธิสัตว์ เพิ่นว่า เฮาเลี้ยงพ่อเลี้ยงแม่ คันพ่อแม่ตายนี่ กูก็สิออกบวช มันตั้งใจไว้นะ แม่เพิ่นว่า เอาเมียซะลูก เพราะว่า โอ้ย สิออกบวช จะได้ออกบวชก็เอาซะก่อนบัดนี้ บัดเอาแล้วบัดนี้ เลี้ยงแม่ไป แม่ตายบัดนี้ ก็ว่าสิลาเมียบวช เมียลาวว่า มันบ่ได้ ลาวว่า ข้อยตั้งท้อง เพิ่นว่า อย่าฟ้าวบวชเด้หั่น ว่าติ ลาวละเว้าเล่นไปจั่งซั้น ก็แม่นความลาวเด้ โอ้ย ไปจั่งใด เจ้าก็รับผิดชอบหั่นตั่ว เจ้าสิออกบวชไปไส เจ้าได้เอาข้อยเด้ คือแท้เด้เนาะ พ่อประสิทธิ์เนาะ มันคักแท้เด้เนี่ย โอ้ย เฮ็ดจั่งใด ว่าซั่นว่า เอาจั่งซี้ ให้ข้อยคลอดซะก่อน เพราะว่า เอ้า เอาก็เอา บ่ดนดอก มันก็คลอดบัดนี้ คลอดออกมาแล้ว โอ้ย ลูกก็บ่ทันปานม ว่าซั่นว่า เฮ็ดจั่งใดล่ะ เพิ่นว่า ให้มันใหญ่ซะก่อนตั่ว มันใหญ่ไปแน่ ผัดตั้งท้องอีก แนวบ่นอนซื่อๆ จั่งแม่นเฮ็ดอิหยังกัน โอ้ย ลาวว่าฮ้องเสียงตายไปแล้วก็ได้ กูมันสิบ่ได้บวชดีๆ ตั่วนี้ จั่งใดก็บ่ลามันดอก เลยออกบวชเป็นพระฤาษี เป็นพระฤาษี เพิ่นก็ได้ฌานได้สมาบัติไปเกิดอยู่พรหมโลก นี่แหล้ว เพิ่นว่ามันเป็นเชือกจองจำ เพิ่นว่า เกิดมาก็มาห่วงมาใยกันซื่อๆ เพราะว่าตายปาก็ยังคิดฮอดกัน มันลืมนะ ลืมปล่อย ลืมวาง ลืมอันเบิ่งจิตเจ้าของนะ มันเลยจองจำมันนะ ฮักลูกคือเชือกผูกคอ ฮักผัวฮักเมียนี่ก็มันคือปอผูกศอก หนีจากกันยากแฮงแท้ใด นอกจากมันเฮ็ดบ่ดี มันจั่งปากันได้ อันแนวมันสิปากันได้นี่ มันก็ผิดกันคู่มื้อนี่ มันก็ผิดบ่เซา มันก็ปาอยู่เนาะ มันบ่ได้ผิดดุปานนั้นเด้เนาะ แม่นบ่ กับแนวหนึ่งมันไปมีชู้ ซังมันก็เลยปา ซังนั่นก็ปาด้วยความทุกข์ ความเคียด ความแค้นได้จั่งนี้ ผัดเป็นโมหะไปอีก โอ้ย นี่เนี่ย มันเป็นเครื่องจองจำมาแต่นะ เพิ่นจั่งว่าให้หัดเด้ หัด อย่าสิไปยึดมั่นถือมั่นในอารมณ์รัก อารมณ์ใคร่ อารมณ์พอใจทั้งหลายทั้งปวง มันเป็นเครื่องผูกมัดเฮาให้จมอยู่ในวัฏสงสาร เพิ่นว่า มันคิดบ่เซาเด้ แม่นเฮามานั่งจั่งซี้ มันยังคิดฮอดเฮือนอยู่เด้ คิดฮอดลูก คิดฮอดเมียอยู่เด้ ยังคิดฮอดทรัพย์สมบัติอยู่นะ แม่นเฮาหนีจากก็ตาม แต่ว่ามันยังจองจำจิตเฮาอยู่จั่งซี้นะ โอ้ย นั่นแหละ เพิ่นว่า สิให้จิตสงบอีหลีก็บ่ได้ เพิ่นว่า อันนั้นเป็นเครื่องจองจำ เพิ่นว่า เครื่องจองจำ ฮักลูกคือเชือกผูกคอ ฮักผัวฮักเมียคือปอผูกศอก ฮักวัตถุเข้าของนั่นคือปอกศพตีน เอามาขีนเป็นเชือก นอนจิ่งเกือกในวัฏสงสาร เพิ่นว่า บาดนี้มันฮักคักๆ บาดนี้ ตายไปมันบ่ไปไสเด้ มันก็ไปอยู่จิต ลางเทื่อมันจิตบ่มีบุญ มันก็ต้องเปลี่ยนมาเป็น บางคนก็มาเป็นสัตว์เดรัจฉานบ้าง มาเป็นผีเปรตบ้าง มาเป็นอสุรกายบ้าง ส่ำนั้นแหล้ว แล่นโคบๆ อยู่ มันเคยเป็นคนเด้นั่น หมอวัดบ่เข้า เหล้าบ่ขาด บาตรบ่ใส่ เป็นได โอ้ย อันแนวตายเป็นหมาก็บ่แม่นสิถืกกันเด้เนี่ย ว่าแต่เห็นเนี่ยค้างใส่กันโลด จั่งมัน ห่วย พ่อใหญ่มาแต่ไสมันก็บ่ว่านะ สวบกันโลด ตั้งแต่เอาข้าวให้กินนี่ กัดกันซะก่อน เหยียบขันข้าวพัง เตะขันข้าวไปทั่วทีปทั่วแดน หมามันน่ะพอปานนั้นเนาะ ญาติกัน โอ้ย เอาปันกันกิน เอา เจ้ากินก่อนซ้ำก็บ่ว่าเนาะ กินดีมันก็ยังหวงอยู่เนาะ อยู่ โอ้ย แต่เป็นโยมนั่น แต่มันเป็นคนขี้ถี่แท้ใดนั่น มันบ่ฮู้จักกินจักทานอีหยังนี่หั่น อัตตาตัวตนตัวนั้นมันเลยให้ไปเป็นหมาซั่นแหล้ว เป็นหมาบ้าง เป็นเป็ด เป็นไก่บ้าง เป็นงัว เป็นควายบ้าง เป็นสัตว์สาวาสิ่ง เป็นงูเหี่ยวเขี้ยวกระป๋อมบ้าง สัตว์มันหลายเด้ อันเนี้ย ซาสิได้กลับมาเกิดเป็นมนุษย์นี่ก็ยาก ตายแล้วเกิด เกิดแล้วตายอยู่หั่นน่ะ โอ้ย ยากหลายว่าซั่น แต่ว่าผู้ใดนี่คิดไป จึงว่าเพิ่นว่าวันพระให้ออกมาบำเพ็ญกุศล เฮาก็สิได้คิด มันหัดออกไปแล้ว มันก็บ่ยึดมั่นปานใดเด้ มันก็คิดถึงศีลถึงธรรมนะ บางคนมันใกล้สิตาย มันก็คิด สมมุติว่าคนเคยจำศีลนี่ ใกล้สิฮอดวันพระมันก็คิดอยู่ห้อยๆ อยู่เลย หรือมันบ่คิดบ่ พ่อประสิทธิ์ ใกล้สิฮอดวันพระแล้วเด้นี่กู เพราะว่า มันคือจั่งคราวเดียวหนึ่ง เพราะว่ากุศลมันบ่ตกเด้ มันก็คิด เลื่อมใสในพระพุทธ เลื่อมใสในพระธรรมพระสงฆ์ มันก็มีศีลมีธรรม ออกไปทางนอกมันก็มีศีลอีกเด้ ซุมบ่ฝึกจักหม่องนั่นเว้ย เตรียมตัวไว้โลดนั่นนะ มันสิได้ไป อย่างหนึ่งคันโลภหลายบัดนี้ โลภมากโลภา ห่วงน่ะยังบ่แล้วเด้ บัดนี้มันบ่มีเมตตาบัดนี้ กลายเป็นความโกรธบัดนี้ บางคนโกรธแฮงเด้ เพราะว่าบ่ได้ฝึกเจ้าของ บ่ได้ฝืนเจ้าของ ทำมาหากินไปนำ โกรธคนนั้น โกรธคนนี้ อารมณ์ขุ่นมัวอยู่จั่งซั้นแหล้ว จิตใจบ่ผ่องใส มันน่ะมีตั้งแต่ตีกัน ข้อยตีเจ้า เจ้าตีข้อย เถียงกันตะพึดตะพือ มันหยังต่อมันหยัง คู่มื้อมันแฮงฮ้ายบัดนี้ อยู่นำกันบ่เป็นสุขเด้นี่ ว่าผัวสูบยามา เพราะว่า มาให้ครูบาดอน 5 ปี 5 ปีอยู่พอปานนั้น หากมาบ่ดูปานใด คันมาดูแล้วก็ว่าบ่ไหวแล้ว ลาวว่า ก็ย้านคือกัน ลาวว่า เว้าแต่ก่อนเก่าลาวหั่นล่ะ เป็นหยังมันจั่งสูบยา เป็นหยังเฮ็ดมันได้เด้ ตายเด้ มันก็เฮ็ดนำอยู่ มันย้านตาย ลางเทื่อก็ไปลอยกิน ห้วย ลอยกินก็ศักดิ์สิทธิ์เติบอยู่เนาะ นอนบ่หลับตัวบัด ผีหลอกอยู่หมดคืน เทวดาไปย่างอ้อมเฮือนอยู่ สั่นหมดติ มาขอขมาเพิ่มอีกปีหนึ่ง ข้าลอยเฮ็ดผิดติ ข้อยให้เฮ็ดจั่งซั้น โอ้ย เอาเท่าใดก็เอา ไคกว่าตายว่าติ หนักๆ เข้ามันมีแต่ความโกรธกันผัวเมีย ว่าซั่น บ่เชื่อใจกันเด้บัดนี้ ผู้หนึ่งกินเหล้าเมายาสูบยามาเล่นชู้บัดนี้ โอ้ย ตัวนี้หนักแฮง เอามาสาบานห้ามเล่นชู้ว่าติ จักแม่นไผเป็นไผ บ่เล่นก็ว่าเล่น มันเป็นโรคระแวง นี่โมหะเด้นี่ หนึ่ง บ่มีเมตตาต่อกัน มันคิดแต่ระแวงต่อกัน เพิ่นจั่งว่าให้หัดแผ่เมตตา ขอให้ข้าพเจ้าเนี่ยจงอยู่เป็นสุข เพิ่นว่า เฮาแผ่ให้เจ้าของ ขอให้ข้าพเจ้าจงอยู่เป็นสุข บัดนี้มันสิละความโกรธได้ โอ้ คันมีทุกข์ ก็ขอให้ข้าพเจ้าพ้นจากทุกข์ คันคิดให้เจ้าของมีความสุข มันก็บ่กล้าไปโกรธไผนะ คันโกรธมันเป็นทุกข์ ขอให้อยู่ปกติ ขอให้อยู่เป็นสุข ว่าซั่นว่า คันมีทุกข์ ก็ให้มันทุกข์แต่ร่างกาย ใจจะสิให้มันเป็นทุกข์ เพิ่นเบิ่งใจเพิ่นเด้บัดนี้ ไผสิดี ไผสิชั่ว มึงก็อย่าสิไปคิดนำเขาเถาะ ขอให้มึงนี่อยู่เป็นปกติ ขอให้อยู่เป็นสุข มีทุกข์ขอให้พ้นจากทุกข์ กูสิบ่มีกรรมมีเวรกับไผ ไผทำชั่วก็ได้ชั่ว ไผทำดีก็ได้ดี มันคิดอยู่จั่งซั้นนะบัดนี้ มันคิด อันเนี้ย กู มันสิบ่มีกรรมมีเวรกับไผ นี่ก็ว่าเมตตา คิดอยากให้คนอื่นอยู่เป็นสุข คิดอยากให้เจ้าของอยู่เป็นสุข มีทุกข์ขอให้พ้นจากทุกข์ ถ้ามีเวรขอให้พ้นจากเวร ขอให้ข้าพเจ้าจงมีสุขกายสุขใจเถิด ว่าซั่นว่า คิดแผ่ให้เจ้าของ ลางคนมันก็บ่แผ่ให้เจ้าของเด้ ทุกข์อยู่มันก็บ่เซานะ เฮ็ดผิดอยู่ ส่ำกินเหล้าเมายาเนี่ยมัน ส่ำสาปแช่งเจ้าของซี้นะ มันบ่สงสารเจ้าของเลย สังเกตเบิ่ง แนวใดบ่ดีมันแฮ่งไปกิน ซึ่งกินเหล้าเมายาสูบยาบ้านั่นนะ จักอิหยังต่ออิหยัง เฮ็ดไปแล้วมันทุกข์มันก็ฮู้อยู่ นั่นหั้นเฮ็ดนะ มันอาศัยความหลง นั่นเขาว่าบ่แผ่เมตตาให้เจ้าของ กินเหล้าเท่ากับสาปแช่งเจ้าของ สาธุ ขอให้กูตายไวๆ เด้อ กินเหล้า เห็นไหม กินเหล้ามันเป็นโรคตับ สูบยามันเป็นโรคปอด ขอให้กูจอดไวๆ ตายไวๆ นะ ความหมายของมันนะ คนก็เลยบ่สงสารเจ้าของซี้นะ ก็เป็นทุกข์ซั้นแหล้ว เฮ็ดไปเฮ็ดมาเป็นบ้าบัดนี้ โอ้ย แต่แนว นี่เขาว่าคนบ่แผ่เมตตาต่อเจ้าของ บัดนี้เขาให้แผ่อีกเด้บัด แผ่ให้ผู้อื่นนำ เมตตา สัพเพสัตตา สุขิตาโหนตุ อเวราโหนตุ อัพยาปัชฌาโหนตุ อนีฆาโหนตุ สุขิตานังปริหารันตุ ขอให้สัตว์ทั้งหลายทั้งปวง กูสิบ่โกรธไผ ว่าซั่น เบิ่งจิตเฮา โกรธเขาเฮาก็เป็นทุกข์ ว่าซั่นแหล้ว เฮา ขอให้คนนี่จงอยู่เป็นสุข ว่าซั่นว่า สิเป็นคนทุกข์คนจนคนหยังนี่ ปรารถนานะ มีความรู้สึกว่าปรารถนาอยากให้เขาอยู่เป็นสุข เขาเฮ็ดผิดก็เรื่องของเขา แต่ว่าเฮายังปรารถนาอยากให้เขาเป็นสุขอยู่ เพิ่นว่า นั่นแหละ อยากให้เขาอยู่เป็นสุข อย่าให้เขาทุกข์ ให้เขาทำชั่วอยู่ก็คิดอยากให้เขานี่กลับเนื้อกลับตัว คิดซื่อๆ บ่กลับซ่างหัวมัน แต่ว่าเฮาคิดจั่งซี้มันสำบายนะ คันไปปล่อยมันเฮาก็ทุกข์ได้บัดนี้ มันชั่วคักเนาะบักห่านี่ มันว่า ตายโหงตายห่าตายผ้าพาไปส้นในถอน แต่มันกูรำคาญนะ บัดนี้เฮาก็เป็นทุกข์คือกันเด้ ไปสาปไปแช่งเขา หรือบ่ทุกข์บ่พ่อใหญ่คูณ ไปเหมือนอยู่ว่าซั่น กูได้ฆ่าบักอันนั้น กูคือสิส่วงมันนะ อันนี้เขาว่าบ่มีเมตตา เมตตา เฮาคิดจั่งซั้น เฮาก็ได้ทุกข์เด้ เห็นเขามีส่วนเลวบ้าง ช่างหัวเขา เพิ่นว่า จงเลือกเอาสิ่งที่ดีเขามีอยู่ เป็นประโยชน์โลกบ้างยังน่าดู ส่วนที่ชั่วอย่าไปลู่ของเขาเลย เพิ่นว่า เอาแต่แนวดีๆ แนวเขาชั่วนี่ก็เป็นเรื่องของเขา อนุโมทนาเอาแต่สิ่งที่เขาเฮ็ดดีจั่งซี้นะ ส่ำเฮานี่แหล้ว เฮาก็มีชั่วคือกัน มีดีคือกัน แผ่เมตตามัน บัดนี้แผ่ไปอีก กรุณา เห็นผู้อื่นตกทุกข์ได้ยาก กรุณาความสงสาร คิดอย่างเดียว คิดอยากช่วยให้เขาพ้นทุกข์ บ่แม่นสิไปปล่อยไปด่าตื่มเด้ โอ้ย เขาตกทุกข์ได้ยาก กูก็คิดสงสารเขาอยู่ว่าเนี่ย พอซ่อยได้ก็ซ่อย ซ่อยบ่ได้ก็คิดซื่อๆ บ่แม่นสิคิดโกรธคิดเกลียดให้ผู้ใด มีแต่สิเฮ็ดให้ใจเฮามันก็ดีเด้ ส่ำผู้เพิ่นภาวนาเนี่ย ไผสิไปด่าเพิ่น เพิ่นก็สงสารผู้ด่าเด้ เพราะว่าส่ำว่าพระเพิ่นแม่นแท้เพิ่นบรรลุธรรม โอ้ย กูสงสารมึงเด้ มึงซังกู กูย้านมึงเป็นทุกข์กันดอก เพิ่นว่า กูนี่มันบ่ทุกข์กันล่ะ เพิ่นคิดจั่งซั้นเด้ มึงด่ากู กูสิโตนมึงเด้ กูย้านมึงเป็นทุกข์จั่งซี้นะ เฮาบ่เคยคิดเด้เนาะ คิดอยู่บ่พ่อใหญ่คูณ โอ้ย มึงด่ากูนี่ กูบ่ทุกข์ดอก มึงย้านมึงผู้ด่านั่นล่ะทุกข์ เพิ่นน่ะคิดไปจั่งซั้น พระพุทธเจ้าเขาด่า หรือพระสาวกเขาด่าเพิ่น โอ้ย สงสารเด้ กูย้านมึงนอนบ่หลับเด้ เพราะว่าคำมึงด่านี่กูก็บ่ได้ทุกข์อิหยัง จั่งว่ามีพราหมณ์ไปหาพุทธเจ้านะ พราหมณ์ พราหมณ์ไปด่าพุทธเจ้า ด่าว่ามันบ่พอใจเนี่ย เพิ่นสอนดีปานใดมันก็ซัง มันไปขัดความอยากของเขานะ ว่าให้ทำตามศีลห้าเด้อ มันแปลว่ามาสอนจั่งใด สอนให้คนมีศีลห้า พระมาสิบ่ฆ่าสัตว์ บ่ลักทรัพย์ บ่ประพฤติผิดในกาม มันบ่ได้ว่าติ ก็ว่าพุทธเจ้าบ่ดีปานน่ะ สอนดีเขาก็ว่าบ่ดีเด้ ก็เลยไปถามพุทธเจ้า ด่าเพิ่น ด่าเพิ่นว่า โอ้ย สมณะโคดม สมณะหมู สมณะหมา สมณะแกะ สมณะแพะ สมณะหัวโล้น สมณะขอทาน เว้าไป เพิ่นก็นั่งอยู่ เพิ่นมีเมตตา ย้านพราหมณ์พวกนี้เป็นทุกข์เว้ย เพิ่นว่า ปล่อยให้มันด่าติบัดนี้ ด่าจนเมื่อย เพิ่นก็เลยถาม พราหมณ์ เพิ่นว่า ด่าให้ผู้ใดเดี๋ยวนี้ ว่าซั่นว่า โอ้ย ตื่นยุบโลดเด้ ไปถามแนวนั้นเนาะ ด่าจนเมื่อยแล้ว ผมยังมาถามว่า เจ้าด่าให้ผู้ใด ด่าให้พระองค์นั่นแหละ ว่าติ โอ้ย เพิ่นว่า อาตมาบ่ได้รับคำด่าเด้ล่ะ เพิ่นว่า บ่ได้ทุกข์นำคำพราหมณ์ด่าเด้ เพิ่นว่า อาตมาขอส่งคืนคำด่า โอ้ย พราหมณ์น่ะสิตายบัดเนี่ย พราหมณ์ เพิ่นว่า เคยเห็นบ่ มีแขกไกลไทมา อันเป็นเสี่ยวเป็นเพื่อนกันมายามนะ แต่งพาข้าวให้เขากิน เคยอยู่บ่ เคย เพิ่นว่า แต่งให้เขากิน เขาบ่กิน อาหารที่เฮาแต่งเป็นของไผ เป็นของข้าพเจ้าคือเก่า เพิ่นว่า โอ้ย อาตมาคือกัน บ่รับได้คำด่า เพิ่นว่า ขอส่งคืน เพิ่นว่า พราหมณ์นั้นตกใจวัน พระองค์บ่ได้โกรธบ่ บ่แล้ว เพิ่นว่า แฮ่งสงสารพราหมณ์ ย้านพราหมณ์เป็นทุกข์เพราะด่า เพิ่นว่า พราหมณ์ก็เลย โอ้ย ข้าพเจ้าคิดว่าด่าให้คนอื่น ให้ผู้อื่นเป็นทุกข์นะ ข้าพเจ้าจั่งสิสะใจ ว่าซั่น บ่แม่น เฮาบ่รับเด้คำชั่ว เพิ่นว่า คำด่า เพิ่นว่า เฮามีเมตตา มีกรุณา ความสงสารพราหมณ์ผู้ด่าได้อย่างนี้ สิมาด่าให้เฮาทุกข์ เฮาก็บ่ทุกข์แล้ว ว่าซั่นว่า โอ้ย คิดได้ปานมันก็สิบ่บาปแล้วเนาะ มันคิดได้ยากแท้เด้อเนาะ มาด่าก็ใส่คืนแหละเนาะ พ่อประสิทธิ์ อดก็สิอดบ่ดน เห็นสูมีศีลน่ะ นั่งนำกันดีๆ นี่กัน จั่งว่าเพิ่นว่าบ่ให้พูดเท็จส่อเสียดคำหยาบสำหรับเพ้อเจ้อ เฮามันเฮ็ดบ่ได้ จิตมันสูง แต่ว่าอาศัยศีลเอา มารักษาศีลจั่งซี้นะ โอ้ย มีผู้มาด่านี่เครียดอยู่เป็น 10 ปีก็บ่ลืมเด้เนาะ ลองมาซี้หน้าด่ามันก็คักเบิ่ง คิดมายามใด อันนี้คิดฮอดผู้ด่านี่คิดฮอดดูที่สุด มันเป็นเองเด้เนาะ ผู้ดีๆ ก็บ่คิดฮอดปานใดดอก ก็มีผู้มาด่าก็สิคิดฮอดแต่ผู้นั้นเนาะ พ่อประสิทธิ์ เป็นจั่งซั้นแหล้ว กับผู้ใดมายืมเงินเฮาแล้วมันบ่ทันใช้ คิดฮอดผู้นั้นดูๆ เด้ หรือบ่แม่นบ่ คิดอยู่บ่ พ่อประสิทธิ์ ขะน้อยเด้อ ยืมเงินแหน่เด้อ มื้อ เดี๋ยวสิเอามาให้ดอก ว่าซั่น อื่นมื้อฮือ คอยแล้วก็จัด คอยแล้วก็จัด คิดบ่เซาได้หั่น มันคิดนำผู้มายืมเงิน มันบ่แทนนี่ มันสิคิดดูอยู่บ่ แล้วช่างตอบมันก็เว้าบ่ได้เด้เนาะ มันตั๋วกูคักปะโลเว้ย ข้านี่ เพราะว่า ไปเรื่อยๆ เนี่ยบัดนี้ บัดนี้เฮาก็มันสิ แนวใดมันเป็นตาซัง มันคิดหลายกว่าผู้เขาเฮ็ดดีเด้ ผู้ใดเขาเฮ็ดดีๆ ก็อนุโมทนา เมตตากรุณาความสงสาร มุทิตาความพอยินดี ว่าซั่น พอยินดีกับผู้คนผู้ทำดี บ่แม่นย้านเขาลื่นเด้ โอ้ย จั่งมันเพิ่นเป็นคนดี จั่งว่าเพิ่นให้มาระลึกถึงพระพุทธ พระธรรม พระสงฆ์ ผู้เพิ่นทำดีกว่าเฮานั่นนะ ส่ำเฮามาวัดจั่งซี้ เฮามาฝึกมาหัด มาญาติโยมมานำกันจั่งซี้ มาฝึกนำกันนะ เฮายินดีในเพื่อนดีบัดนี้ บุญก็ได้ซะแนว สมมุติว่าเฮาหมกมุ่นอยู่แต่กับคนชั่ว มันก็คิดแต่เรื่องชั่วของเขาเด้เนาะ หรือบ่คิดบ่ พ่อนิยคุณ สมมุติว่าอยู่เฮือนเฮานี่ มันก็มีแต่แนวเก่าๆ คนสิดีกว่ากันก็บ่มี มีแต่เถียงกันป่องๆ แป่งๆ อยู่นั่น จิตเฮามันก็คิดนำอยู่เด้ หรือบ่คิดบ่ โอ้ย ก็ทุกข์กันแหล้ว จั่งว่ามาจั่งซี้ก็บ่ได้ มันมีศีลนำกัน มันก็เลยบ่ได้คิดนำกันปานใด ก็มีตั้งแต่อยู่เบิ่งจิตเบิ่งใจไผมันจั่งซั้น หรือซังกันอยู่ซั่นบ่ มาจั่งซี้ แม่ใหญ่นี่ซังแม่ใหญ่นั่น แม่ใหญ่นั่นซังแม่ใหญ่นี่ มันก็บ่มีปานใดเด้เนาะ คันมีมันก็สิน้อยเติบนะ ไปซังกันก็บ่ได้ติ มันบ่แม่นเมตตา มุทิตา ความพลอยยินดี เขารักษาศีลก็พลอยยินดี เขาให้ทาน เขารักษาศีล เจริญภาวนา ฟังเทศน์ เฮาก็พลอยยินดี อยากเฮ็ดนำจั่งซี้นะ บุญมันก็เกิดขึ้นได้บาดนี้ มุทิตา ความพลอยยินดี เมื่อผู้อื่นทำดี เพิ่นว่า ผู้อื่นมีศีลมีธรรม ผู้อื่นปฏิบัติดี ปฏิบัติชอบ เป็นคนดี เป็นคนให้ทาน รักษาศีล เจริญภาวนา ฟังเทศน์ เขาก็พลอยยินดี เมื่อคนอื่นทำดี เพิ่นว่า เมื่อผู้อื่นเนี่ย แม่นคนรวยกว่าเฮา ก็อนุโมทนานำ บาดนี้ เมตตามันเป็นจั่งซั้น บาดนี้เฮาก็เฮ็ดซั้นน่ะ ก็เบิ่งใจเฮานำเด้ ใจเฮานี่เนาะ ว่าซั้น เฮาก็สอนมัน มันสิโลภ มันสิโกรธ มันสิหลง ก็มีสติสัมปชัญญะ รู้สึกตัว กำหนดรู้มันก็หายดอก รู้ว่าสิ่งนี้มันเกิดขึ้น เฮาบ่ปรุงบ่แต่ง มันก็ดับไปซี้นะ ก็ดับไปซี้นะ บาดนี้มันสิมาอยู่หัดอุเบกขา บาดนี้ อุเบกขาวางเฉย บ่ค่อยยินดียินร้ายกับอิหยังดอก บาด เขาว่าอุเบกขา บาดนี้ เฮาก็หัดมีอุเบกขาหลายๆ เด้ เขาด่าก็หัดเฉยนะ หัดเฉย เขาว่าเขา สิ่งที่ควรโกรธ เฮาก็บ่โกรธดอก วางเฉย เขาว่าอุเบกขาวางเฉย อุเบกขามันสิดีเด้ จึงว่าเพิ่นว่าอุเบกขาบารมีนี่ เพิ่นว่าเฉย เพิ่นว่า ไผสิด่า ไผสิว่า ไผสิโกรธ ไผสิเกลียดข้าพเจ้าก็เฉย เพิ่นว่าจั่งซี้นะ เป็นหยังจั่งเฉย หัดเฉย บางคนเขา คือกันกับพระพุทธเจ้าเพิ่นใส่ชาติเป็นดาบสจั่งซี้ เอ้า หัดวางเฉย หัดมักน้อยสันโดษ เป็นลูกเศรษฐีก็ตาม แต่ว่าสิไปหัดวางเฉย เพิ่นก็เลยบวชเป็นฤๅษี บวชเป็นฤๅษีบ่แม่นธรรมดาเด้ ไปอยู่ป่าช้า ป่าช้า ศพตายเกลื่อนละกาดอยู่ เพิ่นก็ไปนั่งอยู่หั่นน่ะ เหม็นก็สักแต่ว่าเหม็น สิบ่ยินดียินร้าย แล้วก็นอนอยู่นำศพหั่น บ่ให้จิตตีเหม็นตีหอมหยัง โอ้ เฮ็ดยากอยู่เนาะ มันสิได้พอชั่วโมงบ่บุในเฮา คือพอประสิทธิ์ แอะโดนนะ ฮากเหี่ยวพุ่นเนาะ เหม็นพะโล้โลดเนาะ ฮะ เพิ่นจั่งได้ตรัสรู้เด้ ลองกับของธรรมดานี่ก็ลองมาแล้ว แต่ว่าเฮานอนนำศพ เพิ่นว่า ศพตายอยู่หั่น เฮาก็นอนอยู่นี่ เพิ่นก็เบิ่งใจเพิ่นอุเบกขา เฮาสิบ่ยินดีบ่ยินร้าย มีคนมาสรรเสริญเพิ่นก็วางเฉย มีคนมาด่าเพิ่นก็วางเฉย ลางเทื่อเพิ่นก็นั่งอยู่นำเด็ก นำฮ่มไม้ เด็กเลี้ยงแกะ เด็กเลี้ยงงัวเลี้ยงควายมาหยอกเพิ่น เพิ่นเป็นพระฤาษี พระฤาษีถามเพิ่นก็บ่ปาก เพิ่นวางเฉย เด็กน้อยมันหยอกติบาดนี่ เด็กน้อยหยอก พระฤาษีคือใจดีแท้ เพราะว่า เบิ่งเอาฝุ่นไปโรยหัวเพิ่น เพิ่นสิฮ้ายเฮาบ่ เพราะว่า เฉยอยู่ โอ้ย มันเฮามาเอาขี้ดินโรยหัวกู อยากฆ่าเด็กน้อยถิ่มก็น่าสิวางสิแน่เนาะ ย้านลูกใส่อยู่เนาะ พ่อใหญ่คูณเนาะ กูบ่ได้เฮ็ดหยังให้มึง มึงมันโรยขี้ดินใส่หัวกูจั่งใด๋ ย้านปลงศีลไว้อยู่เนาะ ฆ่าเด็กน้อยถิ่มซะบ่ ไล่ถอนตัว ซาสิกลับมาได้ เสียศีลหมด เพิ่นก็วางเฉย หยอกไป มันม่วนมันเนี่ย ให้มันเฮ็ดไป กูสิหัดวางเฉยดีละละ มันมาลองวางเฉยกู เพิ่นว่าจั่งซี้นะ ว่าเอาไปเอามา บัดเด็กน้อยหยอกแบบใหม่บัด เอาหญ้านั่น ปลายหญ้าน่ะ มาแหย่หูเพิ่น ดังขวากขาก ขวากขาก ขวากขาก โอ้ ตัวนี้หนักแฮงแล้วเนาะ พ่อประสิทธิ์เนาะ ขึ้นกับหม่องเลยเนาะ อ้าว ไว้เพิ่นก็เฉย บ่ยินดียินร้าย ข้อยก็คือสิบ่ได้ดอก กาๆ เบิ่ง แต่แมงมี่เข้าหูข้อยก็ยังควักออกเลยเดี๋ยวนี้ วางเฉยบ่ได้ดอก แต่ว่าอยู่เทิงภูข้อยไปแมงมี่มันหลายๆ ข้อยนั่งสมาธิให้มันเข้าเบิ่งหู ข้อยว่า ให้มันกินขี้หู ทานขี้หู ข้อยว่า โลด เข้าไปหลายตัวเข้าโลด ย่างขวากขาก ขวากขากอยู่ใน โอ้ย คือเอาละตัว บารมีตัวนี้เอาละ ข้อยว่า ไล่มันออกบัดอุดไว้ดีปานหยัง แพงหูซ้ำบัดนี้ โอ้ย มันบ่แม่นแนว พุทธเจ้าคือเฮ็ดได้ เพราะว่าเทื่อเพิ่นก็ไปนั่งอยู่กลางแจ้ง เพิ่นว่า เพิ่นวางเฉย เพิ่น แดดฮ้อนอยู่ ก็สิบ่ยินดียินร้าย เอาเบิ่ง เพิ่นว่า โอ้ย เพิ่นฝึกปานพุ้น มันก็ได้เป็นแล้วพระสัมมาสัมพุทธเจ้าเนาะ เฮานี่ก็ฝึกไปทำนองเดียวกันเด้ มันบ่ปานเพิ่น ก็ให้มันได้ส่ำหนึ่งนี่นะ หัดวางเฉย มีคนไปด่า มีคนไปว่า มีคนไป ก็วางเฉย มีคนไปสรรเสริญ บางคนก็ไปกราบไปไหว้ เพิ่นก็วางเฉย บ่ยินดียินร้าย มีคนไปด่าไปว่า บ่ยินดี ไอ้ที่ว่ามันบ่มีไผไปนี่นะ พาไปนอนนำศพนี่ อู้ หนักเติบอยู่เด้เนาะ สิได้อยู่บ่ฮึ พ่อประสิทธิ์ เอาจักคืนหนึ่งว่า เอา อันศพแตกแน่แล้วเด้ แมงวันตอมพึ่งๆ เจ้าก็นอนอยู่จั่งซี้นะวะ จิตนี่จักสิเป็นจั่งใด ย่านลุกเป็นไฟอยู่เนาะ ฮ้องกากๆ ขึ้นกับหม่องเนี่ย เป็นซั่นเด้ เอาวางเฉย เพิ่นว่า เพิ่นบำเพ็ญอันเรื่องอุเบกขาเพิ่นนะ ไผสิด่า ไผสิว่า ไผสิสรรเสริญ ไผสิคิดร้ายอิหยัง เพิ่นก็เฉยซั่นนะ บ่ยินดียินร้าย มักน้อยสันโดษ นอนนำดงนำป่าไป บ่แม่นคนทุกข์เด้นั่น คนเคยรวยเป็นโยมหั่นเด้ แต่ว่าเพิ่นบำเพ็ญจั่งซั่น เพิ่นฝึกจิตเพิ่น เป็นบารมีอันหนึ่ง ส่ำแม่ออกนี่เดี๋ยวมาจำศีลนี่ บ่ได้กินข้าวแลงแกงฮ้อน ก็หัดบำเพ็ญวางเฉย หิวแน่ก็บ่เป็นหยัง เมื่อยแน่ก็บ่เป็นหยัง หัดวางเฉยจั่งซี้ มันก็สิดีอยู่ซั่นแหล้ว อย่าไปย้านตั้งแต่หิวแต่หอด ย้านแต่อันนั้นอันนี้ มันก็ยากอยู่เด้เนาะ มันก็เฮ็ดบ่ได้เด้เนาะ อุเบกขาเนาะ อยู่นี่มันมื้อเดียวหนึ่ง สองมื้อหนึ่ง มันก็สิบ่ปานใด แต่ก็พออดได้อยู่เด้เนาะ พ่อประสิทธิ์เนาะ มันก็ธรรมดาอันเดียว ความวางเฉยมันหลายเด้ บางคนย้านแต่ตาย เขาย้านเขาหิวเขาแล้ง เขาว่า สิแม่นเพิ่นโลภคักนั่น มันจักโลภ จักโกรธ จักหลง หลงว่าเจ้าของย้านป่วย ย้านเจ็บ ย้านตาย ที่จริงมันก็เป็นไปตามธรรมชาติอยู่แล้ว แต่ว่าเฮาก็หัดเนี่ย เว้าเรื่องเพิ่นบำเพ็ญว่าเพิ่นวางเฉยได้ เฮาก็บ่ปานเพิ่นก็สิเอาไปปรับปรุงใส่เฮาแน่แหล้ว หรือบ่แม่นบ่ พ่อใหญ่ประสิทธิ์ วางเฉยเลยเว้ย ว่าติ ส่ำนี้มันไคกว่าไปนอนนำศพอยู่ดอก คิดไปหั่นก็สิพอได้อยู่จักเนาะ สมมุติว่า แนวใดขัดใจอยู่ก็ยังวางเฉยอยู่นี่นะ โอ้ ยากอยู่เด้ อันเนี้ย จั่งว่าพระเพิ่นฝึก เพิ่นฝึกให้ไปนอนป่าช้า เพิ่นว่า พุทธเจ้าเพิ่นว่า สมาทานโสสาสนิกังคะ อยู่ป่าช้าเป็นวัตร เพิ่นว่า พระเฮาบวชเข้ามาต้องมาพิจารณาซากศพ เพิ่นว่า อย่าสิไปยินดียินร้าย มันเหม็นก็สักแต่ว่าเหม็น ศพกับคนก็เป็นจั่งซี้ล่ะ จักหน่อยกูก็สิเป็นจั่งซี้ล่ะ แต่ก่อนเขาเป็นคนเขาก็สวยก็งาม บัดตายไปแล้วเขาก็เปลี่ยนไปจั่งซี้ล่ะ เพิ่นให้พิจารณา คนเฮามีความตายเป็นที่สุดรอด มันเฮาสิซังคนตายหรือซังความเหม็น เฮาก็สิได้เป็นจั่งซี้แหล้ว เพิ่นว่า จั่งใดเฮาก็บ่พ้นเป็นจั่งซี้ไปได้ เพิ่นก็เพ่งเบิ่งอยู่ เพิ่นก็น้อมเข้าน้อมออก คนก็ได้เป็นอรหันต์พุ้นเด้ แต่ว่าทั้งคนบ่ได้ แต่มันย้านผี ย้านผีหลอก เพราะว่าเพิ่นก็ไปหม่องมันย้านนั่นล่ะ ย้านไป แต่ว่าไปกลางคืนนี่จั่งคัก คือแม่ออกหมดซุคนก็บ่เป็นผู้หนึ่งเด้นี่ รวมกันแล้วว่า เป็นหยัง ผู้หนึ่งย้านก็แล่นนำกันโลดนี่นั่น ลองเอาศพไปไว้วัดเหนือ บางทีไปไว้กุฏิหั่นล่ะ หรือเอาไว้กลางศาลานี่ หมดโลดเด้นะ พวกจำศีลเนาะ คือสิบ่มาน่ะ หลวงพ่อเพิ่นเอาศพไปไว้หั่นนี่ เป็นตาซัง เพิ่นว่าบ่ โอ้ย แม่นแท้ศพเคยจำศีลนำกันนะ โอ้ย มันสิบ่มานั่งเคียงข้อยบ่ บ่ คือสิทุรนทุรายเนาะ ย้านนอนอยู่ในห้องนำกัน เบียดกันว่ามันมาหน่อยนอนนำกันพุ้นแหล้ว ข้อยย้านผี เพิ่นว่าบ่ มันบ่คิดปล่อยวางอิหยังได้หยังนี่ เว้าเรื่องมันบ่ปล่อยบ่วาง ว่าซั่นนะว่า คันยามบ่ทันตายก็ผัดหลงว่ากันงามนะ บัดตายแล้วผัดหลงกันว่ามันเน่ามันเหม็นบัดนี้ มันก็เหม็นแต่ใดอยู่ดอก ส่ำอุจจาระปัสสาวะเฮานี่นะ ถ่ายออกมามันก็เหม็นคือกันนะ บ่ทันตายก็ได้ หรือบ่เหม็นบ่ พ่อใหญ่คูณ ก็เบิดเท่านั้นนะ แต่ว่ามันอยู่นำซากศพว่า อันนี้เขาให้พิจารณาจั่งซั้น จั่งซั้นแล้ว ให้ออกมาจั่งซี้ก็มาหัดวางเฉย บ่ยินดียินร้าย แล้วอยู่นำกันก็บ่แม่นว่าสิไปลองซากศพปานนั้นดอก ไปแล้ว ซากศพเนาะ ว่าจั่งซั้นน่ะ บางคนเขาก็พิจารณา ศพตายมื้อหนึ่ง 2 วัน 2 วัน 3 วัน เขาก็ไป ครั้งพุทธกาล ครั้งเฮานี่ ผู้เพิ่นเฮ็ดเพิ่นก็เฮ็ดจั่งซั้นน่ะ ป่าช้า คนตายหลายๆ เห็นตั้งแต่หลักเสมัน วูด ป่าช้าบางหม่องนี่ คือบ้านอิหยังไป เขาสิฝังเด้ หลักเป็นที่ๆ อยู่ หลักเส เขาเอิ้นหลักเส นี่หลุมพ่อข้อยอยู่ซื่อนี่ จักลง บ่มีกำแพงกำหยัง มี เขาเอิ้นว่าป่าช้า ป่าช้าฝังคน หลักนี่เป็นจุ่มๆ กันอยู่ ข้อยก็เคยไปอยู่จั่งซั้นเนี่ย หมู่นอน มันนอนทับเขาตั๊ว นี่ก็คิดไปซั้นนะ แต่ว่าหั้งบ่ย้านปานใดนะ เพราะว่ามันเห็นแต่หลักมันนะ ขุดลงก็เห็นโลดได้หั่น ศพมัน เขาบ่เผา ป่าช้าฝัง จั่งซั้นก็มี โอ้ย ก็สิส่ำอันป่าช้าอันเจ๊กนี่เนาะ เขาฝังไว้จั่งซั้น โอ้ย แต่ว่ามันน่ะคิดเนี่ย จั่งว่าไปกับเณรหนึ่ง พาลาวไปนอนป่าหล้า เดิกๆ มาแล้วว่า แนมไปไสก็เห็นแต่เสา ฮ้องเสียงตายขึ้น "อาจารย์ อาจารย์" เป็นหยังคือฮ้อง "ย้านอาจารย์ลักหนี" ว่าซั่นว่า กลางคืน มันหมดหม่องไป ว่าซั่น หายใจก็สิบ่ออกบ่เข้า เพิ่นว่า แนมไปมันบ่เคยพ้อ เพิ่นว่า โอ้ เป็นจั่งซี้ตั๊ว ข้อยก็ลองอยู่ ข้อยลองไปหลายอยู่เด้ อยู่ป่าช้า เอาเบิ่ง เป็นหยังคือย้านแท้ อยู่ไปอยู่มามันก็ฝึกเข้าหลายๆ มันเป็นอุเบกขาบัดนี้ บ่ยินดียินร้าย มื้อแรกก็คิดส่ำหนึ่ง มื้อจืดไปจืดไป บัดอันนี้มันก็อยู่คือกันกับอยู่กุฏิวิหารนี่บัด นอนนำป่าหั่นล่ะ กางเต็นท์ลง โอ้ย เข้าท่าแล้ว คือแม่ออกนี่ก็ฝึกส่ำเฮาฝึกได้อันเดียว อันเดียว อยู่นำกัน คือสิบ่ย้านดอกเนาะ อยู่ศาลาหลังบักใหญ่จั่งซั้นเนาะ อุเบกขาได้อยู่ดอกเนาะ คือสิบ่คิดย้านผีเนาะ แม่ใหญ่นี่ แม่ปานี หลายคนปานนั้นก็ยังสิคิดอยู่ซั่นบ่ โอ้ย เว้าเรื่องผีนี่ แล้วเว้าเรื่องย้านผีมันก็มีหมดกู้คนนี่ดอก แต่ว่าหัดอุเบกขาเนี่ย ง่าไม้วางลงแน่ เพราะว่า ของแท้ เพราะว่าผี เพราะว่า แต่ ง่ายางมันลมพัดมา มันสีสังกะสี แม่นแล้ว เพิ่นนั่นย่างอยู่เทิงว่าติ คิดไปเบิดเด้นั่น โต้งขวัญอ่อนบ่หัดอุเบกขา ว้าย หั่นน่ะ บางคนมันย้านผีคักๆ นี่มัน จิตเฮามันออกเด้ คิดว่าสิมีผีอยู่หั่น จั่งว่า อันหลวงพ่อเณรหนึ่งลาวย้าน ย้านหลาย ลาวได้ยินแต่เขาว่าผีอยู่หั่น อยู่หนทางผ่านไป ว่าแต่ลาวไปมีผีโลดว่าซั่น ผีคือกัน เป็นเณรคือกันว่าซั่นว่า แต่ที่แท้จิตลาวออกหั่นนะ จิตลาวออกไปแสดงเป็นผีเองนะ อุ้ย นะว่า ลาวแล่นตาสีตาสั่น มื้อใหม่มันก็หลอกอีกว่าซั่นว่า หลวงพ่อนี่มันจิตมันไปหลอกมันเอง มันก็บ่จักเว้ย เพิ่นว่า มันคิดย้านตั้งแต่บ่ทันไป ไปหั่นน่ะเป็นผีขึ้นโลด เอาจั่งซี้เว้ยเณร เพิ่นว่า เอาปูนทาเนี่ย เอาปูนทาแส้ แส้ใส่โลด เพิ่นว่า ตีผีเนี่ย มันจั่งสิบ่หลอกแล้ววะ ไปเพิ่นก็ยืนจั่งกลางอยู่ ฟาดโลด บัดถืกเจ้าของ ปูนยังติดอาลาดอยู่ ฟาดจักเทื่อสองเทื่อ นี่เจ้าตีเจ้า เพิ่นว่า ตีเจ้าของ โอ้ มันเป็นผีเนาะ อันนี้ ย้านจนมันออกไปหลอกเจ้าของก็มีเด้ ส่ำคนย้านแฮงๆ ฝันพุ้นเด้ ว่าผีอำ เพราะว่าไหลหลัวไหลลวง แต่กี้แท้เจ้าของย้านหลาย ผู้บ่ย้านไปนั่งอยู่ไสก็เฉยอยู่ นั่นแหละ อันเฮาก็หัดเจ้าของนั่นเด้ มันเคยโลภก็ให้ลดลง มันเคยโกรธก็ให้ลดลง มันเคยหลงให้ลดลง อย่าสิไปอิหยังหัด ว่ายินดียินร้ายจั่งซั้นนะ เว้าในรูปแบบว่ารูปแบบมันเป็นจั่งซั้น เพิ่นให้ฝึกเจ้าของ ให้สอนเจ้าของไปจั่งซั้นนะ สอนใจเจ้าของ บ่มีหยังดอก มันเกิดเดี๋ยวมันก็ดับ อันจิตเฮานี่ก็ได้ คันเฮามีสติสัมปชัญญะ หัดอุเบกขา มันก็สิได้ดีนะ มันก็สิบ่ทุกข์บ่ยากปานใด โอ้ย จำศีลจั่งซี้นะ ภาวนาไปนำ พุทโธ พุทโธไป จมพุทโธไว้ในใจ พุทโธ พุทโธไป ให้มันเป็นสมาธิอยู่ตลอดนะ ย่างไป คิด มันลืมไปแล้ว คิดได้ก็ว่าเล่นไป มันสิอยู่นำคำบริกรรมนั่นล่ะ กับสติมันสิอยู่นำเฮา สติมันบ่ไปฮัก มันบ่ไปซังผู้ใด มันบ่ไปอยากโลภมากโลภาอิหยัง มันอยู่กับสติมาอยู่ที่ใจของเฮา มันก็จมแต่พุทโธ พุท ธัมโม สังโฆอยู่หั่น โอ้ย มันก็มีความสุขเด้ เฮาก็เฮ็ดจั่งซั้นแหล้ว บ่ฝึกจั่งซี้บ่ได้เด้ ใกล้สิตายแฮงย้านแฮงบัดนี้ บางคนฮ้องกากๆ กูบ่อยากตาย กูบ่อยากตาย เพราะว่าบ่อยากตายมันก็สิตายตั๊วเนาะ พ่อใหญ่คูณ บางคนบัดทุกข์หลายจิตมัน กูอยากตาย เพราะว่ามื้อใดมันสิมาเอากูไป เพราะว่า เอ้า เนาะ เพราะว่าอยากตายเนาะ เพราะว่าอยากอยู่ไปพอปานนั้นน่ะ เอ้า ฝึกเด้อ แม่ออกเอ้ย มันใกล้สิเข้าพรรษาล่ะ เป็นตาได้เข้าอยู่บ่ล่ะ โอ้ คือลอยไปลอยไปผู้ชาย แล้วเฒ่ามาบัดไปไสก็ยากบัดนี้ กงกกกังกะ ล้มก็ดู มันใกล้สิตายแล้วบ่ คันแนวนั้น หัวปักสักงุม มีโอกาสส่ำนี้แหล้วนี่ พอดี มันยังพอเฮ็ดได้อยู่ ส่ำแม่ออกนี่ก็ดีเติบอยู่นี่ เฮ็ดไปจนเฒ่าจนแก่พุ้น จั่งไปหนุ่มชาติหน้าพุ้น เป็นเทวดาพุ้น บ่ไข้บ่เจ็บดอกบัดนี้ ชาตินี้ก็อดสาบำเพ็ญไป ก็สิจั่งซั้นตั๊วเนาะ พ่อใหญ่คูณเนาะ บ่เฮ็ดจั่งซั้นมันก็บ่ได้ บ่ลงทุน สิ่งใดได้ฟรีบ่มีในโลก เพิ่นว่า คนสิใจดีก็ต้องฝึกเจ้าของ คนที่ได้ไปสวรรค์นิพพานก็ต้องฝึกเจ้าของ คนสิลงนรกก็บ่ฝึกเจ้าของแล้ว อิหยังเกิดขึ้นก็เฮ็ดนำมันนั่น โอ้ย ก็สุดนั่นล่ะ อันลาวจั่งซั้นล่ะเนาะ มื้อนี้เนาะ อาตมาแสดงธรรมะก็เห็นสมควรแก่เวลาหลา เอาท้ายที่สุดนี่ อาตมาจึงขออำนวยอวยพรแก่ญาติโยมทั้งหลายทุกคนทุกคนนี่นะ จงประสบแต่ความสุขความเจริญทุกวิวาห์ราตรีกาลเทอญ